পরাজয় হল যদিও কোটি কোটি বিশ্ববাসী এতিয়া ভারতক শুভকামনা জানাইছে যে ভাল খেলিছে, দহখন খেল যেহেতু ধারাবাহিকভাবে জয়ী হয়েছে ভারত। গতিকে ভারতক লৈ ইতিমধ্যে আমি ভাষ্য বিভিন্ন প্রান্তরপা শুনাইছো, দেশের কোটি কোটি ভারতীয় ইতিমধ্যে মন্তব্য করেছে আমি ভারতের সত্যি সদায় আছো, বিরাট ভাল খেলিছে। আমি শুনাই যাব আপনার ভাষ্য কি হার জো হুয়ে ফাইনাল মে হুয়ে আগর লিগ ম্যাচ মে হোতি তো ফির ভি অ্যাকসেপ্ট করতে হাম লোগ বাট ফাইনাল মে হার হুয়ে কাফি নিরাশাজনক হ্যায় और ये मैच मानता हूँ ओवर कॉन्फिडेंस भी हो सकता है और हमारा काफ़ी डिफेंसिव अप्रोच था और ऑस्ट्रेलिया का काफ़ी एग्रेसिव अप्रोच था, तो वो जीतने के लिए खेल रहे थे मैच। प्रियांक नाम है मेरा। प्रियांक, क्या लगता है किसकी गलती थी आज मैच में, क्या कुछ मैच का मुझे कौन? अब गलती हारने पे निकालने लगेंगे तो हम तो फैंस नहीं कहलाएंगे, चीटर्स कहलाएंगे। दस मैच जीती की थी, एकदम खुश थे सब लोग, आज ऐसे वो लोटे की तरह पलट जाएगी कि आज खराब थे। इट्स एवरीवन, इट्स अ वन डे, उसका स्लोगन ही इट टेक्स जस्ट अ वन डे, इट वाज नॉट आवर डे, दैट्स इट। इट्स नॉट लाइक दैट, ऐसा मैं नहीं मानता। It's a one day. It takes just a one day. It was not our day. That's the reason. खेला तो सर, मैं, मेरा नाम निशांत वर्मा है और बेसिकली मैं शुक्ला जी हूँ। वैसे मैं देखा जाए तो कॉम्पिटेटिव स्पिरिट दोनों की टीम की बहुत अच्छी थी और जैसे अपनी टीम इंडिया खेली बहुत अच्छा खेली, बट कुछ पॉइंट्स थे जहाँ पे आई थिंक थोड़ा प्रेशर इंडिया पे ज़्यादा था, बट ओवरऑल अगर हम मैच देखें तो ऑस्ट्रेलिया ने आई थिंक आज आउटस्टैंडिंगली परफॉर्म किया एंड एट लास्ट में बोलूंगा बोथ द टीम्स प्ले वेल, बट एज यूजुअल जो अच्छा खेलेगा वो जीतेगा ऑब्वियसली, सो डोमिनेट आज ऑस्ट्रेलिया ने थोड़ा सा कर लिया इंडिया को, तो मैं यही कहना चाहूंगा। डिसअपॉइंटिंग ऑब्वियसली डिसअपॉइंटिंग तो होगा एंड बट बेटर लक नेक्स्ट टाइम, यही हो सकते हैं। थैंक यू। আৰু এয়া লাইটিং শ্ব, এই মুহূৰ্তত নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ পৰা আমি লাইটিং শ্বৰ পোনপটীয়া সম্প্ৰচাৰ আপোনাক দেখুৱাই আছো। লাইট শ্ব তো সকলোৰে মাজত উচ্চ প্ৰশংসিত হৈছে, দুয়োখন খেল যথেষ্ট উপভোগ্য হৈছে, কোটি কোটি ভাৰতীয়ৰ মন সেমেকিছে, কিন্তু এখন যথেষ্ট উপভোগ্য খেল হৈছে, টীম ইণ্ডিয়াক ভূয়সী প্ৰশংসা কৰিছে অনুৰাগীসকলে। আমি আপোনাক লাইটিং শ্ব দেখুৱাইছোঁ, এই মুহূৰ্তত লাইটিং শ্বৰ যিহেতু আয়োজন কৰা হৈছিল সমান্তৰালকৈ খেলৰ প্ৰাক মুহূৰ্তত এয়াৰ শ্ব'ৰ অনুশীলন কৰা হৈছিল শুকুৰবাৰৰ পৰা আৰু প্ৰদৰ্শন কৰা হৈছিল। এয়া প্ৰথমবাৰ কোনো এখন ফাইনেলত এয়া এক বৰ্ণাঢ্য আৰম্ভপূৰ্ণ আয়োজন দেখা গৈছে আৰু এয়া লাইটিং শ্ব' কেংগাৰু বাহিনীক তেওঁলোকে সন্মান জনাইছে। আই চি চিয়ে ভাৰতৰ শোচনীয় প্ৰদৰ্শনত যদিও হতাশ হৈছে এয়া ভাৰত, এয়া ড্ৰোনেৰে হাজাৰ হাজাৰ ড্ৰোন তাত ৰখা হৈছিল, হাজাৰ হাজাৰ ড্ৰোনেৰে প্ৰদৰ্শন কৰা হৈছিল ভাৰতৰ মেপ এইখন। আমি পোনপটীয়া সম্প্ৰচাৰৰ দৃশ্য আপোনাক দেখুৱাই যাম আহমেদাবাদৰ ষ্টেডিয়ামৰ পৰা, নৰেন্দ্ৰ মোদী ষ্টেডিয়ামৰ পৰা লাইটিং শ্ব', লগতে এয়া লেজাৰ শ্ব' আৰু ড্ৰোনেৰে প্ৰতীকীসমূহ আঁকি শুভেচ্ছা বাৰ্তা অভিনন্দন জ্ঞাপন কৰা দেখা গৈছে ষ্টেডিয়ামৰ পৰা। আৰু স্বাভাৱিকতে ক'ব লাগিব হোম গ্ৰাউণ্ডত স্বপ্ন ভংগ হৈছে ভাৰতৰ, কিন্তু বহুকেইটা সাজ বহাই থৈ গৈছে, বহুকেইটা অভিলেখ ৰচিছে ভাৰতৰ বাবে ভাৰতৰ খেলুৱৈ এইবাৰৰ শৃংখলাত। বিৰাট কোহলিয়ে আমি আপোনাক ভাষ্য শুনাই যাম। আৰু সমান্তৰালকৈ কেপ্টেইন হিচাপে
সর্বাধিক রান করার খেতাব এবার রোহিত শর্মা দখল। ইয়ার আগতে আছিল কেন উইলিয়ামসন, 578 রান করেছিল কেন উইলিয়ামসনে। এগারী ক্যাপ্টেইন হিসাবে, এগারী অধিনায়ক হিসাবে আটাইতক বেশি রান করা আছিল কেন উইলিয়ামসন। আজি 47 রান করার পাছত রোহিত শর্মায় সেই অভিলেখ ভঙ্গ করে নিজের নামত রাখিলে সেই খিতাব। 598 রানে এগারী অধিনায়ক হিসাবে আটাইতক বেশি রান করা গড়ী হয়েছে রোহিত শর্মা। আমি আর এটা ভাষ্য শুনাব বিচার আপনার। हमारी ज़्यादा कामयाब नहीं थी तो ये दुख की घड़ी है, दुख का समय है, दुख अपना बना रहे। होता रहता है, हार जीत तो होती रहती है। अगला वर्ल्ड कप आएगा तो इंशाल्लाह फिर जीतने की कोशिश करेंगे, मेहनत करेंगे। डॉक्टर फैयाज थोड़ा रनों की कमी रह गई, बाकी टीम ने अपना अच्छा प्रदर्शन किया और जितने कोशिश कर सकते थे उन लोगों ने की। बाकी किस्मत थी, आज दिन इंडिया का नहीं था, आज ऑस्ट्रेलिया का दिन था। আৰু এয়া আমি আপোনাক পোনপটীয়া সম্প্ৰচাৰত সেই ড্ৰোন শ্বট, লেজাৰ শ্বটসমূহ দেখুৱাই আছোঁ, শ্ব'সমূহ দেখুৱাই আছোঁ। লগতে আমি সমান্তৰালকৈ ভাষ্য শুনাই গৈছোঁ আৰু ভাৰতৰ বাবে যথেষ্ট কিয় গুৰুত্বপূৰ্ণ, 10খন খেল জিকিছে আৰু যদি এইখন জয়ী হ'লহেঁতেন তেনেহ'লে অষ্ট্ৰেলিয়াৰ পাছতে ভাৰত হ'লহেঁতেন একেলেথাৰিয়ে এটা শৃংখলাত প্ৰতিখন খেল জয়ী হোৱা। ইয়াৰ আগত অষ্ট্ৰেলিয়াই এই খিতাপ অৰ্জন কৰি থৈছে। অষ্ট্ৰেলিয়াই এতিয়ালৈকে 6 বাৰ বিশ্বকাপৰ ট্ৰফি নিজৰ নাম কৰিছে আৰু এবাৰ পেট কামিংছৰ নেতৃত্বত ষষ্ঠবাৰলৈ তেওঁলোকে বিশ্বকাপৰ খিতাপ জয় কৰা পৰিলক্ষিত হৈছে। ভাৰতৰ বাবে তৃতীয়বাৰৰ বাবে বিশ্বকাপৰ খিতাপ অৰ্জন কৰাৰ সুযোগ আছে। নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত আমি আপোনাক লেজাৰ শ্ব' দেখুৱাইছোঁ, ড্ৰোন শ্ব' সাজু কৰি তোলা হৈছিল, অনুশীলন চলোৱা হৈছিল। হতাশ মনেৰে মেন ইন ব্লুৰ সমৰ্থকসকল এনেকৈ বাহিৰলৈ ওলাই আহিছে নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত, আমি ইতিমধ্যে জনাইছোঁ। তাৰোপৰি এটা ভাল খবৰ ইয়াৰ সমান্তৰালকৈ, যে জিডিপিৰ ক্ষেত্ৰত 4 ট্ৰিলিয়ন বৃদ্ধি পাইছে ভাৰতত। এয়া এক ঐতিহাসিক পৰিঘটনা ভাৰতৰ বাবে। কেতবোৰ তেনে ভাল খবৰ আছে, প্ৰাসংগিক কেইবাটাও ভাল খবৰ আছে আৰু 10খন খেলত জয়ী হোৱাৰ পাছত যি হৰ্ষোল্লাস দেখা গৈছিল সেইসকল অকণমান বিমুখ হৈছে, অকণমান তেওঁলোকৰ চকুলো কিন্তু নিৰাশ কোনেও একেবাৰেই হোৱা নাই। সকলোৱে সমৰ্থন কৰিছে, মুহূৰ্তত টীম ইণ্ডিয়াক সমৰ্থনৰ প্ৰয়োজন। টীম ইণ্ডিয়াই ভাল খেলিছে, টীম ইণ্ডিয়া আগলৈ ভাল খেলিব, আমাক কেৱল সমৰ্থনৰ প্ৰয়োজন। 20টা বছৰৰ অন্তৰালত আকৌ এবাৰ সপোন জাগি উঠিছিল যে বিশ্বকাপ জয় কৰিব ভাৰতে, কিন্তু সেই সপোন ক'ৰবাত চুৰমাৰ হৈছে। কিন্তু আগলৈ ভাবি সেই সপোনক ধৰি ৰাখিছে 47 কোটি ভাৰতীয়। আৰু বিশ্বৰ সৰ্ববৃহৎ ষ্টেডিয়ামৰ পৰা আজি আপোনাক খেলৰ প্ৰতিটো আপডেট জনাইছোঁ আৰু সৰ্ববৃহৎ ষ্টেডিয়ামত এয়াৰ শ্ব' চলি আছে। আমি জনাই থাকিম আপোনাক পৰৱৰ্তী সময়তো, দেখুৱাই যাম এই ড্ৰোন শ্ব' লগতে লাইট শ্ব'। এটা বিৰতিৰ পিছত বিশ্ব চ্যাম্পিয়ন অস্ট্রেলিয়াক অভিনন্দন প্রধানমন্ত্রী মোদীর। অস্ট্রেলিয়ার দুর্দান্ত প্রদর্শনক প্রশংসা করেছে ভারতীয় প্রধানমন্ত্রীগিয়ে। আনফালে ফাইনেলত পরাস্ত হওয়া টিম ইন্ডিয়াক টুইটযোগে সাহস দিছে প্রধানমন্ত্রী মোদীয়ে। ফাইনেলত পরাস্ত হলেও চলিত বিশ্বকাপত টিম ইন্ডিয়ার প্রদর্শনক উচ্চ প্রশংসা করেছে প্রধানমন্ত্রীগিয়ে। প্রবল আত্মবিশ্বাসে বিশ্বকাপত দুর্দান্ত প্রদর্শন করে দেশবাসীক গৌরবান্বিত করা বলে টুইটত উল্লেখ করেছে প্রধানমন্ত্রীগিয়ে। কেবল আজিয়ে নহয়, সদায় টিম ইণ্ডিয়াৰ লগত আছোঁ বুলি সাহস দিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে। যেনেধৰণে কোটি কোটি দেশবাসীয়ে তেনেধৰণে মন্তব্য কৰিছে, আমি সদায় দেশবাসীৰ সৈতে আছোঁ, টিম ইণ্ডিয়াৰ সৈতে আছোঁ, তেনেধৰণে প্ৰধানমন্ত্ৰীগৰাকীৰ টুইটতো, প্ৰধানমন্ত্ৰীগৰাকীৰ এই মন্তব্যটো দেখা গ'ল সেই সাহস, সেই উৎসাহ। আৰু এই মুহূৰ্তত আমি আহমেদাবাদ ষ্টেডিয়ামলৈ আকৌ যাম নৰেন্দ্ৰ মোদী ষ্টেডিয়ামলৈ ভাষ্য শুনা। উম্মীদ টুট গে আর জিতনা উম্মীদ চার সাল ইন্ডিয়া খেলাফ কে আপ সকতে সারা টিম আছে তো ভাই উম্মীদ থাকে জিতে গি ওয়ার্ল্ড কাপ ইন্ডিয়া
क्या नाम हुआ आपका? इरशाद। आपको देश देख रहा है, आप बोल सकते हैं जो गेम आपने देखा। ऑल द बेस्ट पूरे टीम के लिए यार, अपना टीम है फिर क्या बोला जाए, बाकी सब रहे तो अपने ही है। पूरा टीम अपना बेस्ट है। टीम के लिए कुछ कहना चाहेंगे क्योंकि इंडियन टीम का भी काफी भरोसा टूटा होगा जो गेम आज उन्होंने। नहीं, इंडिया टीम पे कभी भरोसा नहीं टूटा, हमेशा से भरोसा था और हमेशा रहेगा, क्योंकि टीम हमारी है। तो एक खेल का रहेगा, टीम हमारी है, हम हार जीत तो लगा रहता है लेकिन सपोर्ट का भी नहीं छोड़ना चाहिए, क्योंकि कोई भी क्रूशियल चीज होता है तो थोड़ा सा हार्ट ब्रेक मोमेंट होता है, जैसे कि उस दिन न्यूजीलैंड का हुआ। हमें सब बेचारे सेमीफाइनल क्वालिफाई करते हैं लेकिन वो फाइनल में नहीं जीत पाते। साउथ अफ्रीका भी आपने देखा होगा मैच, वो हमेशा क्वालिफाई नहीं करते हैं, वो हमेशा टीम के सेमीफाइनल से पहले ही छट जाते हैं, चाहे सेमीफाइनल खेल के। तो ये टीम में होते रहता है और जो भी टीम होती है थोड़ा सा हार्ट ब्रेक मूवमेंट तो आते रहता है, लेकिन सपोर्ट। ऑस्ट्रेलिया के गेम को लेकर कुछ कहेंगे जिस तरीके से? ऑस्ट्रेलिया के सारे टीम अच्छी खेली, उन लोगों को बहुत बहुत बधाई जीत की, और खासकर जो ट्रेविस हेड, उन्होंने पारी खेली अपनी टीम के लिए, विनिंग पारी, अच्छा लगा। लेकिन कुछ दिल है जो टूट गए, इसका क्या बोले, क्या लगता है, उम्मीद है अगली बार ये टूटे? इंशाल्लाह जरूर जीतेंगे, अगली बार जरूर जीतेंगे लोग। अगला साल ही 2020 वर्ल्ड कप है तो उम्मीद है फिर सपोर्ट रहेगा। क्या नाम है आपका? इरशाद। ठीक है भाई, शुक्रिया। ये भाई बोले, ये बताइए आज के मैच भारत और गोल।